อันนี้นายพรานคือเดียวนี่กะ พรานงัวพรานควาย จับงูละตัวละ 200,000 เนาะ คันมันยากเนาะ สาม เออ คันมันยากนะ 300,000 เนาะ คันมันง่ายละ 200,000 แล่นหางตัง พุ้น ทะลิทะลิแล้ว พุ้น สิจับได้บ่เนาะบัดนี้ ฮะ เอา กราบทักทายสบายดีแล้วก็สวัสดีพี่น้องป้องปายหมดสุทุกคน พบกับช่องนายพรานคนป่ากับบ่าวคำสุนคือเก่าคือเดิมนะ มื้อนี้ก็มาหาจับงูพี่น้อง มาหาจับงูนะ เนื่องจากว่า เฮ้ย ใกล้สิฮอดบุญแจกละ บุญแจกข้าวพ่อบ่าวคำสุนนะ ส่งเงินประมาณ 2-3 เดือนก่อนแล้ว พ่อบ่าวคำสุนเสียนะพี่น้องเอ้ย บ่าวคำสุนก็ช่วงนั้นก็ดรอปไปหลายเติบ หลังจากที่พ่อเสีย เพิ่นก็โซไปได้ตั้งแต่เดือน 12 ปีที่แล้วนะ มาเสียเดือนนั้น ปีนี้พี่น้องเอ้ย มื้อนี้ก็เอากับนายพรานนะ นายพรานจับงูจับควาย มาหาจับงู ซื้องูเขาลุงนี่ แล้วก็งูผู้เจ้านำเนาะ งูสองโต หมูก็สองโตนะ สิเฮ็ดบุญมื้อแจกนี่พี่น้อง มื้อนี้ก็พามาจับงู พาเขามาจับงู เกมไว้ เกมงาน ถ้าฮอดมื้อมันล่ะ สิจับ ย่านมันแห่นะ ย่านมันแล่น ย่านจับไม่ได้ว่าซั่นไป มื้อนี้ก็เลยมาจับก่อน เกมไว้พี่น้อง อ่ะ จั่งใดก็เป็นกำลังใจให้บ่าวคำสุนนี่เด้อพี่น้องเด้อ ฝากกดติดตามแหน่ เดี๋ยวนี้กำลังเกมเครื่องอุปกรณ์อยู่ อ่ะ เบิ่งนำกันพี่น้อง ว่ามันสิได้บ่งูมื้อนี้ งูสองโตนะ ตอนนี้นายพรานเพิ่นกำลังจัดเตรียมอุปกรณ์ได้นี่ นี่เลยหัวหน้า เป็นตาได้อยู่บ่มื้อนี้ ได้อยู่ อันนี้นายพรานคือเดียวนี่กะ พรานงัวพรานควาย หมดนั่นแถวเมืองอัศพรนี่มีพ่อใหญ่เนาะ เออ เรื่องจับงูจับควายนี่นะ คือ พ่อใหญ่แหละ คนใหญ่เขาเอง เออ นายพรานวงศาเพิ่น เรียกว่าเพิ่นก็เป็นผู้เชี่ยวชาญผู้หนึ่งได้นี่ จับงูจับควายนี่ นี่เสือนี่มันเป็นโกนอยู่ โอ้ นี่ จักแมตรนี่ เอานี่ ได้หมด 20 แมตร ตัดครึ่งหมดนี่นะ เออ ต่อบ่ บ่ ตัวนี้มันเป็นยาบ่ล่ะ มาสิไฟน่ะ โดนละ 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 อันนี้ทั้งเรือมันเนี่ย ทั้งตีนมันเนาะ ที่ของ ให้เชือกผูกมันยาว ตัวนั้นเชือกผูก ยาวผูกนะ เออ ยาวเราดึงบ่ไหว เฮ็ดแนวเลยนี่ เอานี่ ของตีน ของตีนโลด อยู่ อันนี้คือของมัน อันนี้ ของมัน ถ้าเบิ่งว่าเพิ่นสิเอาแนวเลย อันนั้นเชือกผูกมัน มันยาวเลย ต้องเป็นพี่นะ หมดที่อุปกรณ์กะ เดี๋ยว เออ ตัวเชือกอันนี้เนาะ กับความสามารถ เฉพาะโต ตัวละ 30,000 30,000 บาท ต้องการโลดภายหลัง โธ่ เว้าแพงกะดอ เอา ค่าบริการมันกะ ทางอันบ้านนอกบ้านนามันก็ติดต่อบ่ได้นะ จับงูละตัวละ 200,000 เนาะ คันมันยากเนาะ สาม เออ เออ คันมันยากนะ 300,000 เนาะ คันมันง่ายละ 200,000 มีตัวยากตัวง่ายได้จับงูกะ ตัวยากนี่ก็ บางทีก็สองมือก็มีเนาะ เออ สาม เออ สามก็มีได้ แม่นสิจับง่ายๆนะพี่น้องเอ้ย มันงูควาย เขาปล่อยยามนี้แห้งแฮแล้ว บางคนเขาจะได้แบบเฮ็ดงานดองบ่เนาะ จับงูนะ งานดองงานบุญอันนี้ฮะ เขาก็มาหาได้ ผู้ใดสนใจอยากจับงัวจับควายก็ติดต่อมาได้ กิ่งกลางเบอร์โทรเด้ มืดตึ๊บ โทรกะ ลืมแล้ว เดี๋ยวจะแปะเฮ้อ เดี๋ยวจะขึ้นไปเฮ้อเนาะ เฮ้อนั่นแหละ ไปปะ ไม่ใช่หรอก เฮ้อนั่น โอเค ไป มานี่ เดี๋ยวมาหาโง่เขาอันป้าอยู่นี่นะ แต่ว่ามันไม่อยู่ทงนี่ เดี๋ยวเฮาสิย้ายพุ้นนี่ นี่ปลาก็มา นี่ปลามานะ ยังไม่เห็นโง่อยู่ เดี๋ยวไปจับเอาโง่บักคำสูนนะ โง่สองโต โง่บักคำสูนกับโง่เถิก เดี๋ยวไปจับเอาอยู่ทงฝาเซฝานั้น ไปลุ้นนำกันพี่น้อง เอามันสิได้บ่โง่มื้อนี้ หรือว่าซุมเฮาสิกลับมือเปล่าบ่ กับนายพรานล่าโง่ล่าควาย เอา ตอนนี้ก็เห็นนั่นหมู่โง่ละ พ้าพุ้น ข้าแต่บ่เห็น ข้าแต่บ่นั่นนะ แล่นเลย พุ้น ไปทางเลอ บ้องไปทางเลอ แล่นหางตัง พุ้น ทะลีทะลีแล้ว พุ้น สิจับได้บ่เนาะบาดนี้ ฮะ นี่เลย พุ้น ป้า เนี่ย เราก็อ้อม อ้อม อ้อมไหลไปทางนั้นนะ เป้าหมายก็คือโง่เถิกสีดำนะพี่น้อง เห็นบ่ โง่เถิกสีดำตัวนั้นแหละ โอ้ อยู่ไกลเนี่ยว่าความสูงซูม โอ้ สิจับได้อยู่บ่มื้อนี้ พุ้น หางตังกระเด้กระเด้ไปแล้วพี่น้อง หัวหน้าเพิ่นกะปองไปปองไปเลย ไปแล้วพุ้น สงสัยนายพรานนั่น นายพรานมันสิปองเมินพุ้นนะ เมินเดินพุ้นนะ บ่อนที่มันเคยอยู่ ปองอัน เฮาคอก เฮาหัวอะไรอย่างเงี้ย คล้องเอา ตามเบิ่งแผนนี่ได้ บ่าวคำสูนก็ยังบ่เคยเห็นวิธีเอาของเพิ่นนะ พุ้นบักไกลๆ พี่น้อง ยังปองอยู่เด้ เห็นบ่ ยังปองไปปองไปอยู่ เอ้า ท่าลุ้น ท่าลุ้น สิได้บ่มื้อนี้ โอ้ หางตังกระเดกระเดมาแล้วนะ มันฆ่าโหเขาอะ บ่ไปบ่มาอยู่ พุ้น ตีกลับคืนอีกแล้ว เยยเยยเยยคืนอีกแล้ว เป้าหมายคืองูตัวเดียว งูตัวเดียวแล้วมันพาไปเลยพี่น้อง มานี่ มันไปนำหมู่มันกุ้มกุ้มกุ้มไปเลยเด้ ตี พอสิปองไปทางนี้นะ ตีกลับคืนหลังอีกบาดนี้ อ้าว สิได้บ่เนาะบาดนี้ พุ้น หางตังทะลีทะลีอะ เพื่อสิคล้องมันได้ เฮ็ด ปาโท นี่ หมู่นี่ สิไล่หมู่นี่ขึ้นนั่น ไปบ่อนมัน ไล่เข้าคอกมัน โอ้ เป้าหมายเฮาอะ คือโง่เถิกสีดำตัวนั้นนะ บักหลายสับลาบอยู่ สิได้อยู่บ่ นายพรานเพิ่นก็ไล่อยู่ได๋ จะเอาแบบเลิศเด้ บ่าวคำสูนี่งงเลยวิธีเอานี่ สิได้อยู่บ่ ถ้าลุ้นไปนำกันพี่น้อง นี่ งูเถิกสีดำตัวนี้นี่ ว่ายนาอยู่นี่ ตีกลับคืนนี้นะ เคาะ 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 เคาะแรง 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 อุ้ย อุ้ย ไปทางเลอ เอาขึ้นทางเลอ ขึ้นเดิ่นพุ้นบ่ ไป ป้องขึ้นเดิ่นพุ้นละ หาบ่อนแคบๆ กว่านี้ยังจับได้นะ นี่ ตีกลับอีกแล้ว ตีกลับอีกแล้ว เฮ็ด ล้มแล้ว โอ้ย สิเล็กมาทางนี้บ่ อย่าเด้อ อุ้ย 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 ไป ขึ้นแรงพุ้น อุ้ย อุ้ย โอ้ มันบ่ยอมได้ บ่แม่นเจ้าของมันเด้ โอ้ โอ้ หางตั้งกระเดกระเด โอ้ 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 บ่ขึ้นเลย ยังไปหน้าเต็กพี่น้องเอ้ย ปุ่น โอ้ย สิเอาแบบใดวะ งงเลย งงมันวิธีการเอานี่ ถือว่าเอาได้ ถือว่า บ่าวคำสูยกโป้เลยนะ สุดยอด ถ้าว่านายพรานเพิ่นเอาได้นี่ ถือว่าสุดยอด ตามที่เบิ่งแล้ว มันแล่นเป็นหมู่ หางตั้งกระเด้กระเด้แบบนี้นะ โอ้ ถ้าเป็นบ่าวคำสูเนี่ย สุดความสามารถ จับยากแล้วงูแบบนี้ ให้ท่าลุ้นไปพร้อมกันเด้อ โอ้ย สิได้บ่ หาวิธีอยู่ เดี๋ยวพาย่างไปหานายพรานมันก่อน เพิ่นสิเอาแนวเด้อ เพราะว่างูมันก็ อีกอย่างเฮามาเนี่ย มันบ่แม่นเจ้าของมันเด้ เวลามันเห็นแล้วมันสิแล่นหนีเลยนะ มันสิแล่นเอาเป็นเอาตายเลย โอ้ หมู่นั่นกะ ได้อยู่บ่มื้อนี้ โอเคทุกคน ตอนนี้ก็ได้ป้องงูเข้าไป หัวนำมาจับนะ นี่ นายพรานมันกำลังเจ้าของอยู่ โอ้ สินั่นบ่ บึ้มบ่ โอ้ ผิด เพิ่นวางเสื้อแล้วผิด บ่าวคำสูสิเบิ่งอยู่นอกนี่นะ ระวังเด้อ ระวังประตูโฮเด้อ โอ้ แล่นโดยๆ ๆ แล้ว โอ้ เพื่อสิไหลเข้าอันโฮนี่ก็บ่แม่นง่ายนะ อย่ามันออกทางนี้เด้อน้อง อัดคักๆ อัดคักๆ โห สูงกว่านี้มันบ่ต้องความแล้วบ่า โห สูงปานนี้ ฮะ ลุ้นๆ อันนี้นายพรานเพิ่นกำลังแต่งมวงใหม่ ดึงกี้นี้ผิดตีนมันเพิ่นเนาะ ให้ลองตั้งใหม่อีกรอบหนึ่ง โอ้ โอ้ พุ้น โอ้ ใครแต่โหสูงนะ ถ้าโหต่ำดองความคิดเลย ลุ้นๆ เอ้า กำลังสิดึงแล้ว ตาลาวไวเด้ ตาลาวเลย ปะโล ปะโล ลุ้น ได้บ่ กักละ นี่ บ่ได้ดึงทำ นี่ เรียบร้อย อยู่บ่ โอ้ ใจเย็น ใจเย็น นี่ โอ้ หิงอมัน ฮะ เอาเด้อ เอาเด้อ เนี่ย อยู่จงพอง โอ้ แน่นอนนะเลยนี่ พุ้นเสือ เอิ้น โอ้ มันดึงนะ พุ้น อ๋อ เสือซ้ำ บ้า จำหมูถึงแหวโลด ได้ของอีกบาทหนึ่งเนาะ ได้ของขออีกบาทหนึ่งนะ ตอนนี้งงอันของจะตีนมัน นี่นายพรานมัน แต่งงอีก ของขอบ่บัดนี้ ดึงเลยบ่ ดึงเลยได้นี่ เดี๋ยว อย่าเฮ็ดนะเลยของขอหั่น เอาไหมบ่ โอ้ ป๊าด เสือบ่ไกลๆ พี่น้อง พุ้น แตงโมงอยู่วังพุ้นละ ดึงจะทกติดตีนคักเลย โอ้ สุดยอด สุดยอด ผู้เชี่ยวชาญ นี่เหรอ ผู้เชี่ยวชาญ เอาของมานี่ ของเอา เรียบร้อย อยู่บ่หั่น มันฆ่าเห่ามาแล้วตลอด เออ ดึงมาทางพี้ โอ้ จับแล้วก็แทงเข้าบัดนี้ ดึงมันจะล้มล่ะ ฮะ อ้าว วันนี้ก็แทงเข้า พี่ มาความสุขเลยดึงเชือกไว้ เออ ลาวแทงเข้านะ แทงเข้าเนี่ย โอ้ หากฮู้ได้ว่าเทคนิคการจับงูนี่เป็นแบบนี้ เอ๊ะ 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 เกี่ยวบ่ เกี่ยว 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 อยู่บ่วะนี่ ฮะ โอ้ มือขาดเลยบ่ อยู่แล้วบัดนี้ ไอ้แทงเข้า ร้อยบ่ โอ้ พุ้น เรียบร้อย นี่เรียบร้อยพี่น้อง แทงเข้าเรียบร้อย โอ้ ไวขนาด พุ้น ปับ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 โลด ผู้เชี่ยวชาญ อันนี้ยังว่าเอาผ่านงัวผ่านควาย บ่ยากเวลาใช้บริการได้ เรื่องการจับงัวจับควายนี่ งัวควายนี่สิยาก มันใหญ่เด้ งัวนี่สำบาย จับงัวนี่สำบาย นี่เข้า แทงเข้าเรียบร้อย จูงมาเฮือนบัดนี้ นี่ ต้องได้เสื้อนี่ต้องได้หุ่นดี สองสามก๊กพุ้นไหน กันซั้นละบ่อยู่มัน แต่ก่อนนี่บ่าวคำศูนย์ มันดึงเสื้อจนขาดปุ๊ดพี่น้องเอ้ย งัวเนาะ มันแฮงมันกว่าฮอดพี่สังอีได้ มันยันบาดเดียวนี่ปุ๊ดโลดงัว เสื้อส่ำนี้นะขาดเลยส่ำนี้ ผูกคอมันนะ ความแฮงสุดยอด เรียบร้อยบ่ ปล่อยได้เรียบร้อยเลย เรียบร้อยนี่ปล่อยได้นี่ ฮะ อย่าไปเชื่อ พูดแล้วล่ะวะ พูดเบลเลอร์มัน พูดเบลเลอร์มัน โอ้ย ได้เสียแม่มันเสียแม่มันพูดเถอะ พูดเข้ามันนะ เออ ตอนนั้นผมใช้ยามาฆ่า เออ นั่นอีกตัวหนึ่ง ไม่เชื่อ เช่นมึงเขาก็ดีเจ๊ ง่ายบ่นี่ ง่ายบ่ ง่ายเนาะ เฮาอันเคาะแล้วเนาะ เอ้า มันไปเส้นเขาหูอะ ผมแม่มันได้บ่ ผมแม่มัน เออ เต็มท้อง ตัวยากเท่านี้ก็ ยากกว่านี้ก็มีบ่ เอาเปล่าไปเลยเนาะ เออ โอ้ เรื่องยังแม่นกันเนาะ ตึกโลด เออ แตงโมอยู่บ่อนนั่นนะ บ่อนกองเพลิงอะไรเมื่อกี้นี่ ย่างกายอยู่ แงกโลด โอ้ เอาไปแงกหมูป่าเด้ เรียบร้อย เก็บกู้ มันยังอันนั้นอยู่นะ มันยังแห่อยู่เลยเนาะ เอาคือได้อยู่บ่นี่ ได้ จูงกับแม่มันไป ยาว ยาว แล้วมัดเข้า มัดน้ำมันบ่อนเข้ามัน เข้ายังขาด ปุ๊บจำนักผม ฮะ กบโดดยังขาด ผู้สองอันผู้ เออ จำนักสองกับเข้านี่ เออ เออ ยังเข้ามาขาด มือใหม่ เออ กูหลายคนนี่มันคือได้เชื่อในกลุ่มนะ เรียบร้อย แม่ โอเค ตอนนี้กระเทงแล้วนะ ได้ตัวหนึ่ง ได้แต่งัวเจ้าของ ยังอีกตัวหนึ่ง ยังงัวเขาป่า มื้อแลง มื้อแลงมากกอกนะ แต่ว่าตัวนี้ งัวบ่าวคำศูนย์นะมันหูแน่ แต่งัวเขาป่านี่ หางตั้งเลยล่ะมื้อแลงนี่ ได้ตัวหนึ่ง โอเคทุกคน ขอฝากไว้ส่ำนี้ก่อนสำหรับคลิปนี้กะ ขอขอบใจ FC ทุกคนเด้อที่เข้ามาติดตามและรับชม เป็นกำลังใจในช่องนายพรานคนป่านะ สำหรับคลิปนี้ EP นี้ โอเค บ๊ายบายทุกคน ไปก่อน คลิปหน้าเจอกันใหม่